이딴 게 고구리 아니야. 뜸일 거야. 젠장. 이 와중에 양양이는 잘 잤다. 혹시 지진 났나요? 코골이구나. 주무세요. 혹시 탱크 지나가요? 코골이구나. 주무세요. 혹시 벼락쳤나요? 고구리구나. 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야. 탱크 시원해서 잠이 잘 온다. 뭔가 달라졌어. 방금 혀는 터질 것 같은데. 여기요, 양양이 아버님. 의자. 얘는 정말 잘 자네. 더 이상은 참을 수 없어. 벗어나야 해 텐트 밖으로. 이거 놔. 이 자식. 일부러. 야코는 나갈 수 없었다. 혹시 폭탄 터졌나요? 코골이구나. 주무세요. 혹시 누가 총 쐈나요? 코골이구나. 주무세요. 혹시 제트기 떴나요? 고구리구나. 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야.